상도동 재개발입니다. 지금 이 상도동 재개발은 서울 핵심 입지라고 할 정도로 굉장히 좋은 입지이기 때문에 지금 많은 분들이 관심을 갖고 있는데요. 여기 같은 경우에는 기본적으로 재개발 사업을 굉장히 많이 들어가고 있기도 하고, 교통호재, 그 다음에 미래가치, 그 다음에 수요탄탄이라고 해서 직주 근접이라든지 학군, 생활 인프라가 굉장히 좋다고 보시면 됩니다. 왜냐면 이 용산 일대, 종로, 그 강북 일대부터 해서 강남권, 그 다음에 여의도권, 영등포권이라고 하죠. 이 세 가지의 수요를 다 받을 수 있는 위치이기 때문에 지금 이 지역에 저희가 미래를 보고 투자할 수 있는 이 역대 후반 물건이 있으니까요. 이 영상 보시는 분들은 요 아래쪽 번호로 연락을 주시면 저희가 친절하게 상담 안내, 임장 안내 도와드리도록 하겠습니다. 추가적으로 만약에 다른 재개발이 궁금하시다라고 하시는 분들은 저희 유튜브 채널을 확인해주세요. 감사합니다.